विफलता प्रत्येक व्यक्तिर कर्म पर निर्भर करे किंतु कहार कर्म पर से भगवान किसी कृतित्व न थाए से भगवान कले वैकुंठ ओह्लाई आसी रक्षा करिबा मानिनी द्रौपदी कहीं गल दुशासन एजाई आनिला नहीं चाक्य सेनी এই কুরু সভা মধ্যে এই তুষা দ্রৌপদীর কেশ ধরি আনুছি আকর্ষি আউ করুছি করুণ চিৎকার तुम्हें क्यों उठाया अच्छा धर्मराजा मुझे क्यों सजा এই শুনি পর ছত্র চেতনা শুনি পর ছত্র ফজর করুণ চিৎকার কেশ ধরি তো সানুছি আকর্ষি মোর কথা মান চেতনা সখী নারীর নেত্রু ছড়াইল তক ধ্বংস কর নাই এ হস্তি নাই কটক ধ্বংস হয়ে যাও হস্তি না কটক ধ্বংস হয়ে যাও বংশ মোর তথাপি মু দেখিবাকু চাহে মানিনী দ্রৌপদীর উলগ্ন অঙ্গ मरी जाइए ब्रुकोदर आह्वान करनी यज्ञ अच्छी जदि तुम सतीत्व महिमा निश्वासे बंधु केशु पशे सृष्टि करो सहस्र भुजंग आउ सहस्र भुजंग वंशन द्वारे ध्वंस कर दियो पापी दुशासन भीम दुर्योधन अरे नारी निर्यातना करी बंची नहीं अच्छा निमिषके ध्वंस हेब तोर सुनार हस्ती ध्वंस हे जाऊ सुनार हस्ती ध्वंस हे जाऊ वंश मोर तथापि मु देखिबाकु चाहे मानिनी द्रौपदीर उलग्न अंग शक्तिहीन धनर्जय गांधी बतार होइছে निष्क्रिय बुद्धा ताकू आह्वान कर नहीं यज्ञर्षणी इटा को सही श्रीकृष्ण मुरारी तुम मन रखिबा पाई ओलाई आसीबे वैकुंठ मुरारी ओलाई आसीबे वैकुंठ मुरारी श्री कृष्ण मुरारी
ওল্লাই আসিব বৈকুণ্ঠ ভুবন ଆଉ ରକ୍ଷା କରିବ ମାନିନୀ ଦ୍ରୌପଦୀ ଆସୁ ଆସୁ ସେଇ ବୈକୁଣ୍ଠରୁ ଓହ୍ଲାଇ ଆସି ରକ୍ଷା କରିବ ମାନିନୀ ଦ୍ରୌପଦୀ ଆରେ ତୁଷ ଧରି ଆଣ ଚାକ୍ଷୁଷେନୀ এই কুরু সভা মধ্যে गोठले पंचायत पाते नौका पंचायत से गोठले पंचायत पाते गोटिए मनारे गोटिए गानारे घटल खिला ओरे गवारे कहानी में चलोगी कहानी में चलोगी यही के सदा তুষা ওলক ন কর মানিনী দ্রৌপদী এই কুরু সভা মধ্যে ଆଉ ଅଣି ବସା ଆମର ଜାହ୍ନୁର ଉପରେ ভাই ମୋ ମଧ୍ୟ ଠିକ এই কথাটাକୁ অপেক্ষা କରିଥିଲି ভাই এই যজ্ঞসেনে আলো ଅଛି ମୁଁ ତତେ ଉଲଗ୍ନ କରି ବସାଇବି ମୋ ଭାଇଙ୍କର ଜାହ୍ନୁର ଉପରେ ଆଲୋ ଆ ଯଜ୍ଞସେନି ଆଲୋ পাঞ্চালী দেহরে হাত মারি কিছু ভালো কলোনি রে তো জারি দেলু বক্ষকু মোহর দিন বাউন ভার গদাটা কম্পে উঠিব সেদিন সূর্য উঠিবেনি গগন মণ্ডলে মূর্খ চারচ ভীম তবে তু মধ্য মনে রখরে চারচ ভীম এই দুঃসাচার চরিত্রে থরে হাত লগাই দিয়ে চরিত্রটা দাগ হয়ে রই যায় অলিভা দাগ শীত যায়নি রে আরে আজি ছিল ধর্মকু সাক্ষী রখ সম সম পঞ্চ ভ্রাত আমি নিষ্ক্রিয় সময় আসিব যেতিকি থর তু পঞ্চালী দেহরে হাত মারিছ সেতিকি পোড়া মাংস দিনে মু তো দেহরু অলগা করি আউ সেদিন লিভাই দেবী তো নাম এ হস্তিনা কটক ভীম আই মূর্খ দশা দুর্যোধন अरे भयंकर आदेश नहीं भयंकर आदेश नहीं नचत तुम मुंड उड़ाई दियंती सही गगन मार करे তুষা বিলম্বরে নাহি প্রয়োজন মানি মোর বাক্য উলগ্ন কর মানিনী দ্রৌপদী এই কুরু সভা মধ্যে ଆଉ ଅଣି ବସା ଆମର জাহ্নুর উপরে এই যজ্ঞসেনে ভালো আছে ততে উলগ্ন করি বসাইব ভাইଙ୍କର জাহ্নুর উপরে আলো আ যজ্ঞসেনে আলো আলো এই হিমাচল
সমধর্মী রাজা নীরবে দেখুছ রহি পত্নী নির্যাতনা হৃদয় তোমার যাও নাই জড়ি পত্নীর নির্যাতনা দেখি বসি করুছ অশ্রু বরষণ হে বীরা বৃক্ষধরা বাহু যুগলে নাই কিন্তু মা বাউন ভার গদা শব্দ সিংহ পরাগব তব গলা কি উপায় পত্নীর নির্যাতনা দেখি বসি করুছ অশ্রু বরষণ ঠিক ঠিক তুম চিপন ঠিক হে বীরা ধনঞ্জয় নিষ্ক্রিয় হেলে কি তুম কান্দিব কদন নিষ্ক্রিয় হেলে কি তুম ধনুর্বিদ্যা পড় পত্নীর নির্যাতনা দেখি বসি করুছ অশ্রু বরষণ ঠিক ঠিক তুম জীবন ঠিক দুর্যোধন আরে দাস তো শুঙ্কল আবাদ করছু পঞ্চপতি মোর তু ভাবিছু ধরব নিষ্ক্রিয় ধরারে অপেক্ষা কর মুখ তোতে মারিবা লাগি ওলাই আসিবা শ্রীকৃষ্ণ মুরারি ওলাই আসিবা শ্রীকৃষ্ণ মুরারি শ্রীকৃষ্ণ মুরারি শ্রীকৃষ্ণ মুরারি ওলাই আসিবা শ্রীকৃষ্ণ মুরারি আউ রক্ষা করিবা মানিনী দ্রৌপদী মানিনী দ্রৌপদী এই পুরুষ মধ্যে আউ অণি বসা জাহ্নুর উপরে ভাই তাহলে ঠিক আছে ভাই এই যাজ্ঞ শ্রেণী ভালো ଅଛି তোতে মূলক্ত করি বসাইবি নেই ମୋ ଭାଇଙ୍କର ଜାହ୍ନୁର ଉପରେ ଆଲୋ ଆ ଯାଜ୍ଞ ଶ୍ରେଣୀ ଆଲୋ ଭାଇ ମୁଁ ତମ ଗୋଡ଼ ଧରୁଛି ଭାଇ ଥରୁଟେ ମାତ୍ର ମତେ ଦିଅନ୍ତୁ ଆଦେଶ ଏ ପାପୀ ଦୁଶାସନ ଏ ପାପୀ ଦୁର୍ଯ୍ୟୋଧନ ମୁଣ୍ଡ ମୁଁ ପେଣ୍ଡୁ ପରି ଗଗନେ ଦିଅନ୍ତେ ଉଡ଼ାଇ ଜରା ଭୀମସେନ ଧର୍ମକୁ ସାକ୍ଷୀ ରଖି ପଶାଇ ଖେଳେ ସବୁ କିଛି ହାରି ଯାଇଛି ରେ ଭାଇ ପାଣ୍ଡବଙ୍କ ବିରୁଦ୍ଧରେ ଉଚ୍ଚ ସ୍ୱରରେ କଥା କହିବାର ন তো অস্ত্র উঠাইবার অধিকার নেই আরে কর মন খোলি ধিক্কার কর মতে মন খোলি ধিক্কার কর যমসম পঞ্চপতি থাউ থাউ পাছরে তুমর এ ঘোর সংকটରୁ রক্ষা করিবার আয়ত নেই ডাক দেখছিনি নিঃস্ব হৃদୟରେ আকুল কণ্ঠরে ডাক সেই গোপ গিরিধারী কেশব মুরারিଙ୍କୁ সে নিশ্চয় তোমার মান রক্ষা করিবে এ বিপদ গর্ভରୁ সে পরা বৃদ্ধ গণ্ডুকি জଳରେ কচরা চকু ঘর বনে মৃগুণীକୁ তারণ করে से निश्चय तुम्हार मान रक्षा करेंगे ये संकट मध्य निश्चय रक्षा करेंगे
बारे पंचपति मोर किसे तुमको मना कली मो कथा केबे मानिलो नाही चाली गला सर्वे पोसा खेलिबा पाई पोसा खेलरे हारी जाई से सरे तुमे मते बाची लगाई देलो तुमरी आगरे पापिष्टटा मते उल्लंघन करिलो एहा देखि तुमे माने सह्य करिबो हे प्रभु श्री कृष्ण मुरारी केउठी अछ तुमे केउठी अछ आसो ठाकुरे आसो आसी मते निके सहाय हुआ ठाकुरे आसी मते निके सहाय हुआ ठाकुरे सहाय
अरे अरे तोर एक कोड हेला तुसा अरे अरे तोर एक कोड हेला अरे तो भाई माने दुर्योधन रो मान रखे तुसा माने मर वाक्य उल्लंघ न करो मानिनी द्रौपदी एई गुरु सभा मध्ये आउ अणी बसा जन्नूर ऊपरे ए तुसा अरे तुसा मत करिबो कि लोक हसरे अरे तुसा अरे तुसा मत करिबो कि लोक हसरे अरे तुसा पंच भक्या बारो नारी उल्लंघ करी आनिम चांदूरे बसारे अरे तुसा कविंधा काले तेल अपमान देखरे सफिए चालू चौपन कविंधा काले तेल अपमान देखरे सफिए चालू चौपन विभूषणा करी उल्लंघ बचाणी विभूषणा करी आनिम चांदूरे बसारे अरे तुसा तुसा अरे तो भाई माने दुर्योधन रो मान रखे तुसा माने मोर वाक्य उल्लंघ करो मानिनी द्रौपदी एई गुरु सभा मध्ये सभा तुसा अरे सापा भाई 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 मु पारिबिनी भाई मु पारिबिनी ए जाके सुनी तोहरे हाथ मारिबे छड़ी आज काहे कि मोर धैर्य बल बीर्य सब हेउची निस्तेज भाई मु पारिबिनी भाई मु पारिबिनी तो पारिबो तुसा अरे तू निश्चय पारिबो अरे तो भाई माने दुर्योधन रो मान रखे तुसा माने मोर वाक्य
উলগ্ন কর মানিনী দ্রৌপদী এই গুরু সভা মধ্যে আউ আড়ি বসা জাহ্নুর উপরে সভা তুষা আরে সভা তাহলে ঠিক আছে ভাই পুফরি মান রখিব পাই এই তুষা দেহরে থিবা যায় প্রাণ সে নিশ্চয় রখিব ভাই মান গোবিন্দর মান সম্মান আলো এই যাজ্ঞ সেনে আলো আছে ততে উলগ্ন করি বসাইবি নেই মো ভাইঙ্কর জাহ্নুর উপরে আলো আ যাজ্ঞ সেনি আলো আ কেউটি অছো ঠাকুরে কেউটি তুমি অছো তুমি পরা পাণ্ডবক সখা শ্রীকৃষ্ণ মুরারি কেতে তুমକୁ ডাকুছি ମୁଁ ଡାକ କଣ ତୁମକୁ ଶୁଭୁନି ଠାକୁରେ କେବେ ତୁମକୁ ଶୁଭୁନି ତୁମେ କଣ ଦେଖିବାକୁ ଚାହୁଁଛ ମୋ ଉଲଗ୍ନ ଠାକୁରେ ସହି ପାରୁନି ମୁଁ ସହି ପାରୁନି ଆସ ଆସି ମୋତେ ଟିକେ ସହାୟ ହୁଅ ଠାକୁରେ ଆସି ମୋତେ ଟିକେ ସହାୟ ভাসি
देखी पड़ुछ भाई आज तुम आदेश को मु पालन करी उलग्न करिछि मानिनी द्रौपदी ए गुरु सभा तले ए भाई ए होछे उलग्न द्रौपदी रो उलग्न वस्त्र अरे भाई से द्रौपदीटा गला क्यों आड़े ओ लज्जा निवारण करबा पई बहुत हुए केउ स्थान रे लुचि जाइछि आपण अपेक्षा करतु भाई बहुत ताको खोजी आडुछे हेलो ए जाग्य